నిస్వార్థంగా ధూళి తీసుకుని గాలిగా, ఎండ తీసుకుని నీడగా, వర్షాలను ప్రేరేపించి నీరుగా, మనిషికి కావలసిన తిండి ఇచ్చిన స్వార్థంతో వాడుకొని కూల్చేస్తామా? పెట్టుకోరా ఒట్టు ఒట్టు పొట్టనని చెట్టు, దానితో ఎదుగుతావు ప్రతి మెట్టు. స్వార్థానికి చేయొద్దు ప్రకృతిని వ్యర్థుండదు, జీవితానికి అర్థం లేకుంటే ప్రకృతి కొంటే కదా. లేకుంటే ప్రకృతి నా విలయ తాండవానికి నశించే మానవ జాతి. వ్యవసాయానికి చేద్దాం సహాయం, లేకుంటే భవిష్యత్ తరాలు అపాయం. పెట్టుకోరా ఒట్టు